వాత పిత్త కఫ దోషాల వలన దగ్గు వస్తుంది. ముఖ్యంగా దగ్గు 3 రకాలుగా వస్తూ ఉంటుంది. కఫంతో పాటు వచ్చే దగ్గు, కఫం లేకుండా వచ్చే దగ్గు, కంఠం లోపల గాయాల వలన రక్తంతో కలిసి కఫం వస్తుంది. దీన్ని తీవ్ర స్థితిగా గుర్తించాలి. దగ్గు మనతో పాటు పక్కవారికి కూడా అసౌకర్యాన్ని కలిగిస్తుంది. దగ్గు బాగా రావటం వలన గొంతు నొప్పి, ఆయాసం కూడా కలుగుతుంది. ఈ వీడియోలో పొడి దగ్గు నివారణ చిట్కాల గురించి తెలుసుకుందాం. కరక్కాయను పగలగొట్టి చిన్న ముక్కను బుగ్గను ఉంచుకుని చప్పరిస్తూ ఆ రసాన్ని కొద్ది కొద్దిగా మింగుతూ ఉంటే సాధారణంగా వచ్చే దగ్గు తగ్గిపోతుంది. చేదుగా వగరగా ఉండే కరక్కాయ రసం మంచి ఫలితాలనే ఇస్తుంది. గోరువెచ్చని నీటిలో కొద్దిగా యాలకుల పొడి, లవంగాల పొడి కలుపుకుని నెమ్మదిగా చప్పరిస్తూ తాగితే మంచి గుణం కనిపిస్తుంది. అలాగే లవంగాలను చప్పరిస్తున్న పొడి దగ్గు వెంటనే తగ్గిపోతుంది. ఒక అర చెంచా అల్లం రసంలో 1 చెంచా తేనె కలుపుకుని ప్రతిరోజు ఉదయం సాయంత్రం సేవిస్తూ ఉంటే దగ్గుతో పాటు దానివల్ల కలిగే ఆయాసం కూడా తగ్గిపోతుంది. అలాగే ఒట్టి తేనెను చప్పరించిన మంచి ఫలితం కనిపిస్తుంది. గోరువెచ్చని పాలలో కొద్దిగా యాలకుల పొడి, మిరియాల పొడి కలుపుకుని రాత్రి పడుకునే ముందు తీసుకుంటే దగ్గు తగ్గి సుఖనిద్ర పడుతుంది. అలాగే మిరియాల కషాయం కూడా దగ్గును తగ్గించడంలో ఎంతగానో సహాయపడుతుంది. 1 స్పూన్ తులసి ఆకుల రసానికి సమపాలల్లో తేనెను కలిపి వాడితే కఫం వల్ల వచ్చే దగ్గు తగ్గి ఉపశమనం కలుగుతుంది. లేదా తులసి ఆకులను నమిలినా మంచి ఫలితం ఉంటుంది. సొంటిని నీళ్ళల్లో కలిపి కషాయంగా కాచి అందులో పటిక బెల్లం కలుపుకుని ప్రతిరోజు ఉదయం సాయంత్రం సేవిస్తూ ఉంటే దగ్గు త్వరగా తగ్గిపోతుంది. అలాగే సొంటితో చేసే కాఫీ, టీ కూడా మంచి ఫలితాలను ఇస్తుంది. 2 చిటికెల లవంగాల చూర్ణం, తేనె, పటిక బెల్లం చూర్ణంతో కలిపి రోజు 2 పూట్ల తీసుకుంటే దగ్గు నుండి ఉపశమనం కలుగుతుంది. అయితే దగ్గు ఎక్కువ కాలం తగ్గకుండా ఉంటే వైద్యుని సంప్రదించడం చాలా మంచిది. వీడియోను చూసినందుకు ధన్యవాదములు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ బటన్ క్లిక్ చేయండి. మరిన్ని వీడియోలు పొందడానికి దయచేసి సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేయడంతో పాటు పక్కనున్న అలారం సింబల్ ను క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ ను వెంటనే పొందవచ్చు. దీంతో పాటు మీ సూచనలు, సలహాలు తప్పక తెలియజేయగలరు.